아파, 씩, 세븐 에, 씩, 동에 버커 즐기는 날인 모두 헬로 멤버들 연습하고 있었어요? 응 뭐야 뭐야? 왜 이렇게 기분이 좋아? 기다렸던 그날이 다가오고 있거든 기다렸던 그날? 기다렸던 그날이 무슨 날인데? 바로 바로 심플 K-POP하는 날 다양한 무대들이 기다리고 있다고 정말? 그럼 우리 위클리랑 같이 보자! 자! 아이씨 멤버들 이번주 심플리케이 K-POP에 우리 위클리도 나오는거 다들 알고있죠? 당연하지 날 비추는 태양 날 스치는 바람 오늘도 많이 반가워 언제봐도 반가운 위클리의 헬로우로 빠질 수 없다고 숨 크게 쉬고 숨 크게 뜨고 한순간도 놓치면 안되겠어요 So this week 심플리케이팝 Don't mix up! 새로운 날이에요 그대도 할로 내 눈을 밀어줘요 그대도 할로